여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 26번 빠르게 정리할게요. 폴 로렌스 던바가 누구냐면요. 아프리카계 미국인 시인인데 이분이 탄생했어요. 1872년 6월 27일에 14살 때쯤 이 던바가 사역동사 목적어인데 이 목적어가 수동이기 때문에 PP를 쓴 거예요. 그러면 던바는 시켰습니다. 시가 출판되도록 이렇게 보시고 던바는 시를 출판했습니다. 이 데이튼 헤럴드에 고등학교 시절 동안 그는 편집을 했습니다. 그의 고등학교 신문을. 비록 훌륭한 학생이긴 했지만 던바는 재정상, 경제적인 이유로 다닐 수 없었습니다. 대학을. 그리고 직업을 가졌습니다. 뭐뭐로서 엘리베이터 운전사로서. 1893년에 던바는 출간했습니다. 그의 첫 번째 책인 오크 앤 아이비라는 책을 그 자신의 비용으로 사비를 들여서 1895년에 그는 출판했습니다. 두 번째 책인 Majors and Minors라는 이 책을. 근데 이 책이 가져다 주었습니다. 그에게 국내외 했나요? 국내 그다음에 국외의 인정을 그에게 가져다 주었대요. 시들이죠. 쓰여진 표준 영어로 쓰여진 시들은 불리웠습니다. majors라고. 그리고 방언으로 쓰여진 이 시들은 이 시를 대신하는 거죠. 시들은 불리웠습니다. minors라고. 표준 영어로 쓰여진 그 메이저 시가 숫자로 능가를 했습니다. 그것들은 이 시를 가리켜요. 시 쓰여진 방언으로 쓰여진 시를 숫자로 능가하긴 했지만 이때 강조 구문이니까 던바에게 가장 많은 주목을 가져다 준 것은 바로 방언으로 된 시였습니다. 이렇게 하고 끝내세요. 네, 지금까지 공부하다 고생 많았어요. 여러 번 복습하시고 좋은 성적 받으세요.